పాతకాలం రోజుల్లో ఏ ఫర్ యాపిల్ చెప్పేవారు. సో ఇప్పుడు మన 2023లో ఉన్నాం కదా. సో ఏ ఫర్ యాపిల్ కాదు, ఏ ఫర్ సౌండ్స్. ఏ ఫర్ యాప్, ఏ ఫర్ యాప్, ఏ ఫర్ యాప్. బి ఫర్ బా, బి ఫర్ బా. సి ఫర్ కా. ఏ ఫర్ ఏంటి చెప్పండి? ఏ ఫర్ బి ఫర్ బా. సి ఫర్ కా. సి ఫర్ కా. సి ఫర్ కా. డి ఫర్ డా. Pronoun 2 times. D for da. Okay. E for a. E for elephant. Elephant kada. Where was it? A. F for fish. F for G for ja. G for ja. H for కేవలం ప్రొనౌన్స్ చేస్తున్నాం. కదా. I for ink. I for ఓకేనా. J for ఇప్పుడు నేను అడుగుతాను, మీరు చెప్పాలి. ఇప్పటివరకు నేను చెప్పాలి, నేను చెప్పాలి. ఏ ఫర్ బి ఫర్ సి ఫర్
జయ జేఏవైఏ జయ కదా జ జ జ సౌండ్ ఏంటి జ జ కే ఎల్ ఫర్ పి ఫర్ పీ ఉండదు పీకి ఎప్పుడు పీ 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 అని కూడా సౌండ్ చెప్పాలి క్యూ ఫర్ వీటన్నిటిని ఆల్ఫాబెట్ సౌండ్స్ అంటారు. ఇవన్నీ ఆల్ఫాబెట్స్ కదా, ఇవన్నీ ఆల్ఫాబెట్స్, వీటిని ఆల్ఫాబెట్ సౌండ్స్ అంటారు. సో ఇప్పుడు ఈ ఆల్ఫాబెట్ సౌండ్స్ ఉపయోగించి మీరు నేను చెప్పిన పేరుకి స్పెల్లింగ్ చెప్పాలి. ఓకేనా? రాము ఏమొస్తుంది చెప్పండి. కదా, అంటే మీకు ఇప్పుడు రా అన్నప్పుడు రా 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 అంటే ఆరని తెలుస్తుంది కదా, ఆరని తెలుస్తుంది. ఏమేమంటుంది అంటే రా, అరే రా, ఎంయుము రాము కదా. వెరీ గుడ్. ఇప్పుడు పవన్ స్పెల్లింగ్ చెప్పండి మరి. బాలు చెప్పండి. ఒకవేళ చెప్పండి. కార్తిక చెప్పమ్మా బాలు స్పెల్లింగ్ ఏంటి? బి ఏ సౌండ్ చెప్పండి. బిఏ బా లు గుణించుకొని చదివేసుకోవాలి. ఇంగ్లీష్ ఎక్కడైనా న్యూస్ పేపర్లో ఉంటాయి, టెక్స్ట్ బుక్స్ మీద పేర్లు ఉంటాయి. అవన్నీ మీకు ఆల్ఫాబెట్ సౌండ్స్ వచ్చేసినప్పుడు ఇంగ్లీష్ చదవడం ఈజీ అయిపోతుంది. బిఏబా ఎల్యు బాలు. కావేరి కాస్తం చెప్పండి. చెప్పండి, వా చెప్పలేదు. బియ్య వా అనుకున్నాం కదా. బి పక్కన ఏం పెట్టాలి? బిఈ కావే. రీ స్పెల్లింగ్ ఏంటి? లలిత స్పెల్లింగ్ చెప్పండి. స్పెల్లింగ్ ఏంటి?
ఒత్తులు ఎక్కువ ఉంటాయి కదా, అన్నిటికీ ఒత్తులే ఉంటాయి. కానీ ఇంగ్లీష్ అట్లా ఏమి ఉండదు, చాలా ఈజీగా వస్తుంది. బేబీ స్పెల్లింగ్ సో మీకు ఆల్ఫాబెట్ సౌండ్స్ అన్ని వచ్చినట్టేనా? ఇప్పుడు నేను ఎలా చెప్పాలంటే మీరు ఏ ఫర్ యాపిల్ ఏ అలా చెప్పాలి, ఓకేనా? బి ఫర్ బ్యాట్ డాగ్, ఓకేనా? చెప్పండి. ఏ ఫర్ యాపిల్ ఏ, ఏం చెప్పాను? స్పెల్లింగ్ కూడా చెప్పాను. గంగా అన్నప్పుడు జీ వస్తుందిరా, జా రాదు. జయ అన్నప్పుడు జే వస్తుంది. జయ, జయ వయ్యే జయ. మీకు గుర్తుపెట్టుకోండి, జీకి జేకి చాలా డిఫరెన్స్ ఉంది. జీ వేరు, జే. ఇది జీ, ఇది జే కదా. సో ఇది గా వస్తుంది. దీనికి ఏమొస్తుంది? గా వస్తుంది. దీనికి ఏమొస్తుంది? గా వస్తుంది. గుర్తుపెట్టుకోండి, జీ గా పలకాలి. జీకి గా ఆల్ఫాబెట్ సౌండ్. జా, జేకి జా పలకాలి. జేకి ఏం పలకాలి? జా పలకాలి. అర్థమవుతుందా? ఓకే. జీ తర్వాత హెచ్. హెచ్ ఫర్ very good.
మీకు అర్థమైందా? వెరీ గుడ్.